జాతీయ రాజకీయాలపై పూర్తి స్థాయిలో ఫోకస్ పెట్టారు తెలంగాణ సీఎం కేసీఆర్. ఢిల్లీలో పర్యటిస్తున్న ఆయన జాతీయ పార్టీగా బీఆర్ఎస్ ను గ్రాంట్ గా లాంచ్ చేసేందుకు రెడీ అవుతున్నారు. వసంత్ విహార్లో బీఆర్ఎస్ పార్టీ నేషనల్ ఆఫీస్ నిర్మాణ పనుల్ని సీఎం కేసీఆర్ పరిశీలించారు. పనుల పురోగతిపై ఆరా తీశారు. వాస్తుకు అనుగుణంగా ఆఫీస్ బిల్డింగ్ లో మార్పులు చేర్పులు చేశారు. రేపు మధ్యాహ్నం 12:47 బీఆర్ఎస్ కార్యాలయాన్ని ప్రారంభించనున్నారు. యాగం కోసం ప్రత్యేకంగా నిర్మించాల్సిన యాగశాల స్థలంతో పాటు ఆఫీస్ భవనాన్ని పరిశీలించారు. కార్యాలయంలో చేయాల్సిన మార్పులు చేర్పులపై మంత్రి వేముల ప్రశాంత్ రెడ్డితో పాటు బీఆర్ఎస్ నేతలకు పలు సూచనలు చేశారు. ఇప్పటికే కార్యాలయంలో రాజశ్యామల యాగం ప్రారంభం కాగా రేపు కూడా ప్రత్యేక పూజలు యాగాలు చేయనున్నారు. రాజశ్యామల యాగం కోసం ప్రత్యేక యాగశాల నిర్మించారు. యాగశాలలో 3 హోమగుండాలు ఏర్పాటు చేశారు. గణపతి పూజతో యాగం ప్రారంభం కానుంది. శృంగేరి పీఠం గోపీకృష్ణ, ఫణి శశాంక ఆధ్వర్యంలో మొత్తం 12 మంది ఋత్వికులు ఈ పూజలు యాగాలు జరగనున్నాయి. బీఆర్ఎస్ పార్టీ ప్రారంభోత్సవానికి భారీగా జాతీయ నేతలు, రైతు సంఘాల నాయకులు తరలివస్తున్నారు. సమాజ్వాదీ పార్టీ అధినేత అఖిలేష్ యాదవ్, ఆర్జేడీ యువనేత తేజస్వి యాదవ్, జేడీఎస్ నేత కర్ణాటక మాజీ సీఎం కుమారస్వామి, సినీ నటుడు ప్రకాష్ రాజ్, రైతు నాయకుడు రాకేష్ టికాయత్ తో సహా పలు రైతు సంఘాల నేతలు హాజరు కానున్నారు. అలాగే వివిధ రాష్ట్రాల నుంచి ప్రతినిధులు తరలిరానున్నారు. ఇక కేసీఆర్ కూతురు ఎమ్మెల్సీ కవిత, మంత్రి కేటీఆర్ కుటుంబ సభ్యులతో పాటు మంత్రులు, ఎంపీలు, ఎమ్మెల్యేలు, ఎమ్మెల్సీలతో పాటు కార్పొరేషన్ చైర్మన్లు, స్థానిక సంస్థల ప్రజాప్రతినిధులు ఇప్పటికే ఢిల్లీ బయలుదేరి వెళ్లారు. ఇక ఢిల్లీలో కేసీఆర్ ఫర్ ఇండియా, దేశ్ కి నేత, కిసాన్ కి భరోసా, అబ్ కీ బార్ కిసాన్ సర్కార్ అనే నినాదాలతో హోర్డింగ్లు, ఫ్లెక్సీలు ఏర్పాటు చేశారు. సర్దార్ పటేల్ మార్గులో బీఆర్ఎస్ జెండాలు రెపరెపలాడుతున్నాయి. బీఆర్ఎస్ హోర్డింగ్లు, ఫ్లెక్సీలు ప్రత్యేక ఆకర్షణగా నిలుస్తున్నాయి. ఇక కేసీఆర్ ఢిల్లీ పర్యటన 5 రోజుల పాటు సాగనుంది. ఈ నెల 18న హైదరాబాద్ కు తిరిగి వస్తారని సమాచారం.